हेलो स्टूडेंट्स, वेलकम टू साइंस क्लास। इन आवर प्रीवियस वीडियो वी हैड कंप्लीटेड अबाउट द मेजरमेंट ऑफ वॉल्यूम फॉर द सॉलिड समा, दैट इज व्हाट इज मीनिंग ऑफ द सॉलिड, व्हाट इज मीनिंग ऑफ द वॉल्यूम एंड हाउ वी कैन फाइंड द वॉल्यूम ऑफ रेगुलर बॉडीज एंड इररेगुलर बॉडीज। ओके, फॉर रेगुलर बॉडीज द वॉल्यूम कैन बी कैलकुलेटेड बाय यूजिंग इट्स अप्रोप्रिएट फॉर्मूला, whereas for irregular bodies we have a technique to calculate its volume, that is measuring cylinder. Measuring cylinder is the tool or the device which is help us to measure volume of a irregular solids, means the body is having without any definite shape. Okay, and process ela untundi anadi kuda chusam manam. Aithe volume is a property of liquids also, manaki liquids ki kuda volume ane property untundi. Then how we can find the volume of liquids? Okay, with states of matter ane oka topic vastundamma. Akkada meeku solids lo maniki definite shape and definite volume untundi, and for liquids also there is a no definite shape but definite volume is there. Okay, for gases there is a no definite shape and definite volume, means here volume is a characteristic property of all the liquids also. Then how we can find the volume of the liquids, that is our topic today. Okay, ila manaki volume anedi liquid ki kuda oka property ayinappudu mari liquids oka volume ni kuda manaku measure cheyali kada, ela measure cheyali anede mana topic today. Measurement of volume of liquids. Before that, what is the volume of liquid? Okay, the total space occupied by the body is called volume, right? So the total space occupied by the liquid in the container, all the liquids are stored in a container. If you are taking the water, it is present in the water bottle or water tank or water tin, what may be it is. ఈ లిక్విడ్స్ అనేవి మనకి ఎక్కడ ఉంటాయి, కంటైనర్స్లో మాత్రమే ఉంటాయి. ఆ కంటైనర్లో ఉన్న వాటర్కి వాల్యూమ్ ఎంత ఉంటుంది అంటే కంటైనర్ లోపల అది ఎంత స్పేస్ని అయితే ఆక్యుపై చేస్తుందో, ద టోటల్ స్పేస్ ఆక్యుపైడ్ బై ద లిక్విడ్ ఆర్ వాటర్ ఎనీథింగ్ ఎల్స్ ఓకే ఇన్ ద కంటైనర్ ఈజ్ కాల్డ్ ఇట్స్ వాల్యూమ్. ఇక్కడ లిక్విడ్స్ వాల్యూమ్ ఏమవుతుందన్నా, ఆల్వేస్ వాల్యూమ్ ఇస్ ద స్పేస్ ఆక్యుపైడ్ బై ద బాడీ. ఇక్కడ వాల్యూమ్ ఆఫ్ లిక్విడ్ ఏమవుతుంది అంటే చూడండి, ఓకే వాల్యూమ్ ఆఫ్ కంటైనర్, వాల్యూమ్ ఆఫ్ కంటైనర్ ఇన్ విచ్ ద లిక్విడ్ ఇస్ ప్రజెంట్, ఇన్ విచ్ ద లిక్విడ్ ఈస్ ప్రజెంట్ అంటే మనం ఏ కంటైనర్లో అయితే ఆ పర్టికులర్ లిక్విడ్ని తీసుకుంటున్నామో ఆ కంటైనర్ హెల్ప్తోనే మనం ఆ లిక్విడ్ యొక్క వాల్యూమ్స్ని ఫైండ్ అవుట్ చేయొచ్చు. దట్ ఈస్ వై, బికాస్ సో ఆ వాల్యూమ్ ఆఫ్ కంటైనర్ ఏదైతే ఉంటుందో, ఆ కంటైనర్ లోపల అవైలబుల్ వాల్యూమ్ ఎంతైతే ఉంటుందో అదే ఆ వాటర్ యొక్క లిక్విడ్ అవుతుంది. జనరల్ లాంగ్వేజ్లో చెప్పాలంటే నీకు 1 లీటర్ వాటర్ బాటిల్ ఉంది, రైట్? సో దెన్ నేను ఆ లీటర్ వాటర్ బాటిల్ మొత్తాన్ని వాటర్తో ఫిల్ చేశాను. ఓకే, మీన్స్ వాట్ ఈస్ ద వాల్యూమ్ ఆఫ్ వాటర్ ప్రజెంట్ ఇన్ ద వాటర్ బాటిల్? వాటర్ ఎంత ఉంది అంటే మనం జనరల్గా ఏం ఆన్సర్ చేస్తాం, బై ద కామన్ సెన్స్, సిన్స్ ఇట్ ఈస్ ద వాటర్ బాటిల్ ద వాటర్ ప్రజెంట్ ఇన్ ద బాటిల్ ఈజ్ 1 లీటర్. ఫుల్గా తీసుకుంటే 1 లీటర్ అని చెప్తారు, కరెక్ట్గా హాఫ్ తీసుకుంటే 1/2 లీటర్ అని చెప్తారు. దట్ ఈస్ నథింగ్ బట్ ఇట్స్ వాల్యూమ్. అంటే మనం కంటైనర్ యొక్క వాల్యూమ్ పాయింట్ ఆఫ్ వ్యూలో లిక్విడ్ యొక్క వాల్యూమ్స్ని ఫైండ్అవుట్ చేస్తాము. ఓకే, ఆ కంటైనర్కి ఎంత వాల్యూమ్ అయితే ఉంటుందో, ఇఫ్ యూఆర్ టేకింగ్ ద ఫుల్ ఆఫ్ కంటైనర్, అదే ఆ లిక్విడ్ యొక్క వాల్యూమ్ అవుతుంది. బట్ ఇక్కడ మనకి మెజర్మెంట్స్లో ఏం ఇంపార్టెంట్, రైట్ ఫిక్స్డ్ వాల్యూస్ ఆర్ ఇంపార్టెంట్, మీన్స్ యూనిట్స్ ఆర్ ఇంపార్టెంట్ టు ఎక్స్ప్రెస్ క్వాంటిటీస్. ఓకే, ఇలా మనకి వాల్యూమ్ ఆఫ్ లిక్విడ్స్ మరి ఏ యూనిట్స్ ఉంటాయి? వాల్యూమ్ ఆఫ్ లిక్విడ్స్ ఆర్ నాట్ ఎక్స్ప్రెస్డ్ ఇన్ టర్మ్స్ ఆఫ్ మీటర్ క్యూబ్ ఆర్ సెంటీమీటర్, లైక్ వాల్యూమ్ ఆఫ్ సాలిడ్స్. మనం సాలిడ్స్ యొక్క వాల్యూమ్స్ని స్టాండర్డ్ ఇంటర్నేషనల్స్ పాయింట్ ఆఫ్ వ్యూలో అయితే మీటర్ క్యూబ్స్లో చెప్తాము,
CGS system prakaram aithe centimeter cubes lo cheptam but ikkada centimeter cube or meter cube are not suitable for the volume of liquids ikkada manam liquid yokka volumes ni different units lo cheptaru before the understanding measurement of volume of liquid we should know the units of volume of liquids ee volume of liquids ki units em untunayo chudali right simple In our day-to-day life, the volumes of liquids such as water, milk, kerosene, petrol, we will denote with the liters and milliliters. Ave manaki volume yokka units. Mana oka liquid ni liters lo cheptunnamante it is nothing but its volume. Okay? Maybe it is the kerosene, petrol or water, milk, anything else. Okay? Means, what are the units of volume? One, it is liter. Liter అనేది లిక్విడ్స్ కి యూనిట్ అవుతుంది ఓకే స్టాండర్డ్ యూనిట్స్ మోస్ట్ యూస్ఫుల్ ప్రాక్టికల్ యూనిట్ ఏంటంటే లీటర్ మరి దీన్ని మనం ఇన్ టర్మ్స్ ఆఫ్ సాలిడ్ యొక్క దానితో కంపేర్ చేయాలి అంటే యూనిట్స్ ఆఫ్ సాలిడ్స్ వాల్యూమ్ తో కంపేర్ చేయాలి అంటే 1 లీటర్ ఇస్ నథింగ్ బట్ 1 డెకామీటర్ క్యూబ్ అవుతుంది 1 డెకామీటర్ క్యూబ్ అవుతుంది ఓకే 1 లీటర్ అన్న 1 డెకామీటర్ క్యూబ్ వాల్యూమ్ అన్న ఒకటే డోంట్ బి కన్ఫ్యూజ్ మరి ఇది ఎలా వస్తుంది అంటే చూడండి సిన్స్ మల్టిప్లికేటివ్ ఫ్యాక్టర్స్ లో మనం చూసాం 1 డెకామీటర్ ఇస్ ఈక్వల్ టు 10 మీటర్స్ అంటే 1 లీటర్ ఇన్ టర్మ్స్ ఆఫ్ SI యూనిట్స్ మీటర్ క్యూబ్స్ లో చెప్పాలి అంటే ఏమవుతుందో చూడండి 1 డెకామీటర్ క్యూబ్ ఇస్ ఈక్వల్ టు మనం ఎలా రాసుకోవచ్చు 1 డెకామీటర్ ఇంటూ 1 డెకామీటర్ ఇంటూ 1 డెకామీటర్ సో దట్ ఇస్ ఈక్వల్ టు 10 మీటర్ ఇంటూ 10 meter into 10 meter, right? Since मानेकि 1 dm is equal to 10 m का दम 10 meters का दम, so 10 meter into 10 meter into 10 meter, that is 1000 meter into meter cube, meter into meter, meter cube, cubic meter, meter into meter into meter, it is meter cube. And then 1 liter volume of liquid in terms of meter cube is the SI unit of volume of solids. Generally we express the వాల్యూమ్ ఆఫ్ సాలిడ్స్ ఇన్ టర్మ్స్ ఆఫ్ మీటర్ క్యూబ్స్ మీటర్ క్యూబ్స్ లో మనకి ఎంత అవుతుంది ఇదిగోండి ఇదే మన రిలేషన్ అండ్ యూ హావ్ టు రిమెంబర్ 1 లీటర్ ఇస్ ఈక్వల్ టు 1000 మీటర్ క్యూబ్స్ అండ్ 1 డెసిమీటర్ క్యూబ్ ఓకే అండ్ ఇది ఒక యూనిట్ మనకి అండ్ మిల్లీ లీటర్ ఇస్ ఆల్సో యూనిట్ ఆఫ్ మిల్లీ లీటర్ ఇస్ ఆల్సో యూనిట్ ఆఫ్ వాల్యూమ్ ఆఫ్ లిక్విడ్స్ ఇదిగోండి లీటర్స్ లో చెప్తారు లేదా మిల్లీ లీటర్స్ లో చెప్తారు గుర్తుపెట్టుకోండి 1 మిల్లీ లీటర్ ఈస్ ఈక్వల్ టు 1 సెంటీమీటర్ క్యూబ్ వాల్యూమ్ సిజిఎస్ లో మనకి వాల్యూమ్ యూనిట్స్ సెంటీమీటర్ క్యూబ్ కదా సిజిఎస్ యూనిట్ లో సెంటీమీటర్ క్యూబ్ 1 సెంటీమీటర్ క్యూబ్ మనకి 1 మిల్లీ లీటర్ అవుతుంది వాట్ ఇట్ మీన్స్ ఒక సెంటీమీటర్ క్యూబ్ వాల్యూమ్ అంటే అర్థం ఏంటి ఒక సెంటీమీటర్ లెంగ్త్ ఒక సెంటీమీటర్ హైట్ ఒక సెంటీమీటర్ బ్రెడ్త్ ఉన్న ఒక క్యూబల్ షేప్లో ఉన్న ఒక కంటైనర్ని నేను ప్రిపేర్ చేశాను ఇదిగోండి ఇది ఒక కంటైనర్ దీనికి వాల్యూమ్ ఎంత 1 సెంటీమీటర్ క్యూబ్ ఎలా చెప్పాను సార్ అంటే సిన్స్ ద క్యూబ్ సైడ్ ఈజ్ 1 సెంటీమీటర్ ఈ క్యూబ్కి సైడ్ ఎంత ఉంది అంటే 1 సెంటీమీటర్ ఉంది మరి వాల్యూమ్ ఏమవుతుంది సైడ్ క్యూబ్ కదా ఫార్ములా 1 సెంటీమీటర్ ఇంటూ 1 సెంటీమీటర్ ఇంటూ 1 సెంటీమీటర్ దట్ ఈస్ 1 సెంటీమీటర్ క్యూబ్ ఇప్పుడు నేను ఈ బాక్స్ ఈ క్యూబ్ ని మొత్తాన్ని ఒక పర్టికులర్ అమౌంట్ ఆఫ్ లిక్విడ్ తో ఫిల్ చేశాను ఓకే పర్టికులర్ అమౌంట్ ఆఫ్ లిక్విడ్ తో ఫిల్ చేశాను ఇక్కడ ఈ లిక్విడ్ కి వాల్యూమ్ ఫైండ్ అవుట్ చేస్తే దాన్నే మనం 1 మిల్లీలీటర్ అని తీసుకుందాం దిస్ ఇస్ ఈక్వల్ టు 1 మిల్లీలీటర్ మీన్స్ 1 మిల్లీలీటర్ వాల్యూమ్ ఆఫ్ లిక్విడ్ అదే కదా మనం చెప్పుకుందాం కంటైనర్ యొక్క ఇన్సైడ్ స్పేస్ వాల్యూమ్ ఎంత ఉంటుందో టోటల్ అవైలబుల్ స్పేస్ ఎంత ఉంటుందో దాన్నే మనం లిక్విడ్ యొక్క వాల్యూమ్ లాగా తీసుకుంటాము 1 మిల్లీలీటర్ ఇస్ నథింగ్ బట్ 1 సెంటీమీటర్ క్యూబ్ ఇన్ టర్మ్స్ ఆఫ్ సిజిఎస్ యూనిట్స్ ఆఫ్ వాల్యూమ్ ఈ రిలేషన్ మీకు ఖచ్చితంగా గుర్తుండాలి 1 మిల్లీలీటర్ ఇన్ టర్మ్స్ ఆఫ్ సెంటీమీటర్ క్యూబ్స్ ఇట్ ఈస్ అగైన్ 1 సెంటీమీటర్ క్యూబ్ వాల్యూమ్ సాలిడ్స్ లో అయితే ఎలా చెప్తారు లిక్విడ్స్ కి అయితే మిల్లీలీటర్ లో చెప్తాము మరి లీటర్ కి మిల్లీలీటర్ కి కూడా ఒక రిలేషన్ ఉంటుంది కదా 1 మిల్లీలీటర్ ఇస్ ఈక్వల్ టు దీన్ని మీరు ఈజీగా ఎలా ఫైండ్ అవుట్ చేయొచ్చు అంటే యూనిట్ కన్వర్షన్ ప్రాబ్లమ్స్ ఉన్నాయి కదా ఇది మిల్లీ అండ్ లీటర్ రైట్ మిల్లీ అంటే వాల్యూ ఎంత 10 టు ది పవర్ ఆఫ్ -3
मिली अने मल्टिप्लिकेटिव फैक्टर अम्मा मल्टिप्लिकेटिव फैक्टर की और सब मल्टिपल की वाल्यू एंत 10 टू द पावर ऑफ माइनस 3 मीटर अंटे 1 बाय 1000 लीटर అన్న అర్థం 1 बाय 1000 లీటర్స్ ని కలిపితే మనకి దాన్నే 1 మిల్లీలీటర్ అంటారు అంటే 1 లీటర్ వాల్యూమ్ ఆఫ్ లిక్విడ్ ని 1000 ఈక్వల్ పార్ట్స్ చేస్తే అందులో ఒక పార్ట్ ఏ మనకి 1 మిల్లీలీటర్ అవుతుంది ఈజీలీ 1000 ని తీసుకొస్తే ఏమవుతుంది డివిజన్ లో ఉన్న వాల్యూ ఇఫ్ యు ఆర్ టేకింగ్ ఇంటూ దిస్ సైడ్ LHS సైడ్ ఇట్ విల్ మల్టిప్లై ద LHS వాల్యూ మీన్స్ చూడండి దీని మనం ఎలా రాసుకోవచ్చు 1 మిల్లీలీటర్ ఈజ్ ఈక్వల్ టు 1 బై 1000 లీటర్ అయినప్పుడు 1 లీటర్ ఈజ్ ఈక్వల్ టు 1000 మిల్లీలీటర్స్ అవుతుంది 1000 మిల్లీలీటర్ ఈ రిలేషన్ కూడా మీకు ఉండాలి ఓకే దీస్ ఆర్ ద యూనిట్స్ ఆఫ్ వాల్యూమ్ ఆఫ్ లిక్విడ్స్ అండ్ ద రిలేషన్షిప్ బిట్వీన్ విత్ ద అదర్ యూనిట్స్ ఆఫ్ ద వాల్యూమ్ ఓకే లీటర్స్ లో అండ్ మిల్లీలీటర్స్ లో మనం ఈ లిక్విడ్స్ యొక్క వాల్యూమ్స్ ని మెజర్ చేస్తాము ద ప్రాక్టికల్ యూనిట్స్ ఆఫ్ వాల్యూమ్ ఆఫ్ లిక్విడ్స్ ఆర్ లీటర్ అండ్ మిల్లీలీటర్ ఇన్ టర్మ్స్ ఆఫ్ SI యూనిట్ The liter is equal to 1000 meter cubes. Okay, and 1 liter is nothing but 1 dm cube or cubic decameters. Okay, 1 decameter is equal to 10 meter. దీని నుంచి మనం డెరివ్ చేస్తే ఈ రిలేషన్ అనేది వచ్చింది. లీటర్ అన్న dm cube అన్న ఒక 10 గుర్తు పెట్టుకోండి. మిల్లీలీటర్ అన్న సెంటీమీటర్ క్యూబ్ అన్న ఒక 10 గుర్తు పెట్టుకోండి. The next 1 liter is equal to 1000 milliliter. ఎలా వచ్చింది? मिली अने सब मल्टिपल वाल्यू इट्स वाल्यू इज 10 टू द पावर ऑफ माइनस 3 सिंस इट इज द लीटर वी आर कीपिंग हियर लीटर कन्वर्शन प्रॉब्लम्स अभी मैं प्रीवियस क्लासेस एंटर ई क्लास एर्लियर गा प्रॉब्लम्स चेसा आ मॉडल लो मैं सॉल्व चेस्ते 10 टू द पावर ऑफ माइनस 3 वस्तुंदी 10 टू द पावर ऑफ माइनस 3 इज नथिंग बट 1 बाय 1000 लीटर अंड 1 लीटर इज नथिंग बट 1000 मिलीलीटर 1 मिलीलीटर इज नथिंग बट 10 टू द पावर ऑफ माइनस 3 और 1 by 1000 liters. These are the units of volume of liquids. Note it down. Move on to the next. Then how we can find the volume of different liquids in the different situations of our day-to-day life? You know, device level, you know, volumes measure it in person. Simple. Okay, known volume in the container market is put a known volume of container. So compare yes, manam liquids ke volumes ne easy ka measure jastam. That is what we follow to find the volume of liquids in our day-to-day life. Okay, laboratory lo. లిక్విడ్ కెమికల్స్ యొక్క వాల్యూమ్స్ మెజర్ చేయడం కోసం కానీ లేదా డైలీ లైఫ్లో లిక్విడ్స్ ఏవైతే మనకు ఉన్నాయో సచ్ యాజ్ కిరోసిన్ మిల్క్ పెట్రోల్ వాటర్ వీటి యొక్క వాల్యూమ్స్ మెజర్ చేయడానికి కానీ వీఆర్ ఫాలోయింగ్ ద సేమ్ స్ట్రాటజీ ఇదే స్ట్రాటజీని మనం ఫాలో అవుతాము ఓకే సో వాల్యూమ్ ఆఫ్ లిక్విడ్స్ measured by using following devices konni devices untayi amma depending upon the requirement of the volume or the magnitude of the volume of the liquids we are using these different instruments or the devices to find the volume of liquids enta devices ekkada use avutayane chuddam volume of liquids measured by using following devices okay simple first measuring cylinder measuring cylinder pairlo undedi సిలిండ్రికల్ షేప్ లో ఉండేటటువంటి ఒక గ్లాస్ ఆర్ ప్లాస్టిక్ తో ప్రిపేర్ చేసే ఒక డివైస్ విత్ ద నోన్ వాల్యూమ్ మనం దీన్ని డిజైన్ చేసుకుంటాం అమ్మా ఎలా ఉంటుందంటే ఇట్ ఇస్ ఇన్ షేప్ ఎలా ఉంటుంది
cylindrical shape lo untundi. Shape is equal to cylinder. Material dentho measure tayar chestaru dinni. Idi mariki chemistry laboratories lo untundi. To find the volume of chemicals, liquid chemicals, we are using these devices or water volumes kuda manam dentho measure cheyochu. Material deni use chesi tayar chestaru dinni. Plastic tho gaani leda glass tho gaani tayar chestaru. Okay, which is a plastic or glass material which is in the cylindrical shape. ఇది చూడడానికి ఎలా ఉంటుందంటే చూడండి, cylindrical shape, all we know the cylindrical shape is looking like this. Okay, ఇలా బేస్ ఉంటదమ్మా. దీని మీద మీకు మార్కింగ్ అనేది ఉంటుంది. ఇవి మనకి డిఫరెంట్ కెపాసిటీస్ తో ఉంటాయి. అంటే 10 ml మెజరింగ్ సిలిండర్స్ ఉంటాయి, అంటే మార్కింగ్ ఉంటుంది. ఇక్కడ ఒక అప్పర్ మాక్సిమం మార్క్ అవుట్ ఉంటుంది. ఐదర్ ఇక్కడ 10 ml ఉంది అనుకోండి, అంటే దీంతో మనం ఒక 10 ml వాల్యూమ్ వరకు చెప్పొచ్చు. ఇవే మనకి 20 ml కూడా ఉంటాయి, అండ్ 50 ml కూడా ఉంటాయి, 100 ml కూడా ఉంటాయి. సో రికార్డ్ చేస్తుంటాయి అన్నమాట వాల్యూస్ అనేవి, 10, 5 ఇలా. ఫర్ ఎగ్జాంపుల్ 2, 4, 8, 10. టూ ఫోర్ ఎయిట్ టెన్ ఎలా యూస్ చేస్తారు? సింపుల్. ఇప్పుడు ఈ సిలిండర్ లోపల మనం లిక్విడ్స్ ని, ఆ వాటర్ ఆర్ కిరోసిన్ ఆర్ ఎనీ లిక్విడ్ కెమికల్ ని ఈ 4 and 9 వరకు తీసుకున్నాం. ఆ హైట్ చూసి ఆ నెంబర్ ఏ నెంబర్ కి అయితే కోయిన్సైడ్ అవుతుందో, 4 కదా, 4 ml, సిన్స్ ద వాల్యూస్ ఆర్ ఇన్ ద ఎంఎల్, 4 ml మీద వాల్యూమ్ ఆఫ్ లిక్విడ్ వాట్ వీఆర్ టేకింగ్ ఇన్ దిస్ సిలిండర్. ఇలా మనం ఆ హైట్ ఏ నెంబర్ అయితే కోయిన్సైడ్ చేస్తుందో, హైట్ ఆఫ్ లిక్విడ్ మనం తీసుకున్న కండిషన్ లో ఆ నెంబర్ ని బేస్ చేసుకుని ఆ లిక్విడ్స్ యొక్క వాల్యూమ్స్ ని చెప్తాము. సో ఇలా మనకి మెజరింగ్ సిలిండర్ అనేది యూజ్ అవుతుంది. ఇవి మనకి డిఫరెంట్ క్వాంటిటీస్ లో అవైలబుల్ ఉంటాయి. మోస్ట్లీ మనం ల్యాబొరేటరీలో యూజ్ చేసే ఇవి 10, 20, 50, 100. ఓకే, లైక్ దిస్ మెజరింగ్ సిలిండర్ ఈస్ హెల్పర్స్ టు ఫైండ్ ద వాల్యూమ్ ఆఫ్ లిక్విడ్స్. మోస్ట్లీ దీన్ని ఎక్కడ యూజ్ చేస్తారు? ఇన్ కెమిస్ట్రీ ల్యాబొరేటరీస్, ఐదర్ ఇన్ ద కాలేజెస్ ఆర్ స్కూల్స్, ఇన్ ద ఇండస్ట్రీస్. ఇండస్ట్రీస్ లో కూడా మనకి కెమిలైట్స్ ఉంటాయి కదా, అక్కడ ల్యాబ్స్ ఉంటాయి, వాటిని క్వాలిటీ కంట్రోల్స్ అనేసి అంటారు. అక్కడ మనకి లిక్విడ్ కెమికల్స్ రియాక్షన్స్ని అబ్జర్వ్ చేయడం కోసం ఒక రిక్వైర్డ్ అమౌంట్స్లో లిక్విడ్ కెమికల్స్ తీసుకోవాల్సి వస్తుంది. అక్కడ వాల్యూమ్స్ని యాక్యురేట్గా తీసుకోవడం కోసం ఈ డివైస్ అనేది యూజ్ చేస్తారు. అండ్ సెకండ్ థింగ్, లీటర్ ఫ్లాస్క్ అనేసి అంటారు. లీటర్ ఫ్లాస్క్ పేర్లోనే ఉంది. మాక్సిమం కెపాసిటీ ఎంత ఉంటుంది దీనికి? లీటర్ ఉంటుంది. అంటే ఒక లీటర్ వరకు మనం దీంతో మెజర్ చేయొచ్చు, లీటర్ వాల్యూమ్ వరకు మెజర్ చేయొచ్చు. అండ్ అంతకంటే తక్కువ, 500 ml మీన్స్ హాఫ్ లీటర్, 250 ml మీన్స్ 1/4 liter, ఇలా మనం ఫైండ్ అవుట్ చేయొచ్చు. 0.25 liters. ఇది మనకి మెటల్ బాడీతో చేస్తారు. విచ్ ఈజ్ ఏ మెటల్ బాడీ అండ్ విచ్ ఈజ్ ఆల్సో హ్యావింగ్ మోస్ట్లీ సిలిండ్రికల్ షేప్ ఉంటుంది దీనికి కూడా. అండ్ ఈజీగా క్యారీ చేయడం కోసం నేను దీనికి ఒక హోల్డర్ అనేది ఉంటుంది. ఓకే, ఇవి 1 liter అండ్ 1/2 liter కూడా అవైలబుల్ ఉంటాయి. దీన్ని మనకి దేనికి యూజ్ చేస్తాను? మోస్ట్లీ యూజ్ టు మెజర్ ది వాల్యూమ్ ఆఫ్ మిల్క్, మిల్క్ యొక్క వాల్యూమ్ మెజర్ చేయడానికి, ఆర్ కిరోసిన్ యొక్క వాల్యూమ్ మెజర్ చేయడానికి. సిన్స్ దీస్ ఆర్ ద లిక్విడ్స్ వీటిని వాడతారు డైలీ లైఫ్లో. మ్యాక్సిమం కెపాసిటీ ఎంత ఉంటుంది దీన్ని? 1 liter వరకు చెప్పొచ్చు, రైట్? సో దీన్ని మెటల్ బాడీతో చేస్తారు, మెటల్ ఓకే, మెటల్స్తో ఆర్ స్టీల్ ఆర్ ఎనీ అల్యూమినియం అలాంటి మెటల్స్తో దీన్ని తయారు చేస్తారు. ఇలా మనం దీని యొక్క ప్రాక్టికల్ అప్లికేషన్స్ ఆర్ మిల్క్ అండ్ కిరోసిన్, మిల్క్ అండ్ కిరోసిన్ యొక్క వాల్యూమ్స్ని మెజర్ చేయడం కోసం యూజ్ చేస్తాము. దీని మీద కూడా మార్కింగ్ ఉంటుందమ్మా. సో ఆ మార్కింగ్ ఫుల్గా తీసుకుంటే మనకి 1 liter అని అర్థం, సిన్స్ ఇట్ ఈస్ ద 1 liter ఫ్లాస్క్. ఓకే, ఇలా మనకి లీటర్ ఫ్లాస్క్ ఈజ్ ఆల్సో హెల్ప్ అస్ టు ఫైండ్ ద వాల్యూమ్ ఆఫ్ లిక్విడ్ సచ్ యాస్ మిల్క్ అండ్ కిరోసిన్ ఇన్ అవర్ డే టు డే లైఫ్. ద నెక్స్ట్ థర్డ్ ఏంటంటే, కోనికల్ ఫ్లాస్క్. కోనికల్ ఫ్లాస్క్ ఒక డిజైన్ షేప్లో ఉండేటటువంటి గ్లాస్ మెటీరియల్ని మనం కోనికల్ ఫ్లాస్క్ అనేసి అంటాము. ఇవి మనకి 250 ml అంటే 500 ml లిక్విడ్స్ని, ఓకే థర్డ్ ఇట్ ఈస్
ఫస్ట్ అది ఏంటో చూద్దామా. కోనికల్ ఫ్లాస్క్, కోనికల్ ఫ్లాస్క్ ఈజ్ ఆల్సో యూజ్డ్ టు ఫైండ్ ద వాల్యూమ్ ఆఫ్ లిక్విడ్స్. కోనికల్ ఫ్లాస్క్ ఈజ్ మేడప్ విత్ గ్లాస్, ప్యూర్లీ గ్లాస్ తోనే చేస్తారు దీన్ని. విచ్ ఈజ్ లుకింగ్ లైక్ దిస్, ఇలా ఉంటుంది కోనికల్ ఫ్లాస్క్ అనేది ఇలా ఉంటుంది. ఓకే, ఇక్కడ కూడా మీకు అప్పర్ ఈ స్టెమ్ దగ్గర ఒక మార్కింగ్ అనేది ఉంటుందమ్మా. ఈ మార్కింగ్ మేబీ 250 ఎంఎల్ అనుకోండి, 250 ఎంఎల్ కోనికల్ ఫ్లాస్క్ అంటాము, ఐదర్ 500 ఎంఎల్ కోనికల్ ఫ్లాస్క్స్ ఉంటాయి. ఇది కూడా ఎక్కడ, ఇన్ ల్యాబొరేటరీ, ల్యాబ్స్లో టు మెజర్, యూజ్డ్ ఇన్ ల్యాబ్స్ టు మెజర్ లార్జ్ వాల్యూమ్ ఆఫ్, కొంచెం ఎక్కువ వాల్యూమ్ అన్నమాట. అదే మనం మెజరింగ్ సిలిండర్తో ఎక్కడ వరకు చెప్పొచ్చు, ఓన్లీ 100 ఎంఎల్ వరకు, 10, 20, 50, 100 ఎంఎల్ వరకు మనం మెజరింగ్ సిలిండర్తో మెజర్ చేయొచ్చు. మరి అంతకంటే ఎక్కువ చేయాలి అన్నప్పుడు మల్టిపుల్ టైమ్స్ దాన్ని యూజ్ చేయాల్సి వస్తుంది కదా. అలా కాకుండా 250 అండ్ 500 ఎంఎల్ రిక్వైర్మెంట్ ఉన్నప్పుడు కోనికల్ ఫ్లాస్క్ అనే ఒక డిఫరెంట్ డివైస్ ఉంటుంది. దీన్ని మనం టు మెజర్ వాల్యూమ్ ఆఫ్ కెమికల్స్ ఇన్ ద ల్యాబొరేటరీ వేర్ యూజ్, ల్యాబ్స్లో టు మెజర్ లార్జ్, సంవాట్ లార్జ్ వాల్యూమ్స్ ఆఫ్ కెమికల్ లిక్విడ్స్, కెమికల్ లిక్విడ్స్ని మెజర్ చేయడం కోసం యూజ్ చేస్తారు. ఓకే, నౌ వాట్ వీఆర్ సేయింగ్ ఈజ్ మెజరింగ్ సిలిండర్ అండ్ లీటర్ ఫ్లాస్క్ అండ్ మెజరింగ్ ఆర్ కోనికల్ ఫ్లాస్క్. సో ఇవన్నీ మనకి వాల్యూమ్సే చెప్తాయి, బట్ ద కెపాసిటీస్ అండ్ ద పర్పస్ ఈజ్ డిఫరెంట్. ఇవి మెజర్ చేసే వాల్యూమ్స్ ఆఫ్ లిక్విడ్స్ యొక్క కెపాసిటీ డిఫరెంట్గా ఉంటుంది, మీన్స్ మ్యాగ్నిట్యూడ్ డిఫరెంట్గా ఉంటుంది అండ్ పర్పస్ డిఫరెంట్గా ఉంటుంది. ఓకే, పర్పస్ ఏంటి, మీన్స్ రిక్వైర్డ్ డివైజ్ని మనం యూస్ చేస్తాము. 10 ఎంఎల్ అన్నప్పుడు కోనికల్ ఫ్లాస్క్ ఈజ్ నాట్ యూస్ఫుల్, ఎందుకని ఇక్కడ మనకి మార్కింగ్ 250 ఆర్ 500 అవైలబుల్ ఉంటుంది. మరి 10 ఎంఎల్ ఎలా మెజర్ చేస్తారు అన్నప్పుడు మనం మెజరింగ్ సిలిండర్ని యూస్ చేయాలి. అలా డిపెండింగ్ అప్ ఆన్ ద కండిషన్ వీఆర్ యూజింగ్ డిఫరెంట్ డివైస్ టు మెజర్ వాల్యూమ్ ఆఫ్ లిక్విడ్. నోట్ ఇట్ డౌన్. దెన్ నెక్స్ట్ ఇంకా అవైలబుల్ ఏమున్నాయంటే మనకి బ్యూరిక్స్ అండ్ పిపెట్స్. బ్యూరెట్ అమ్మా, ఫోర్త్ డివైజ్ ఇస్ బ్యూరెట్. ఇది ఒక సంవాట్ స్పెషల్ వాల్యూమ్ మెజరింగ్ డివైజ్ అని తీసుకోవచ్చు. దీన్ని కెమిస్ట్రీ ల్యాబ్స్లో యూజ్ చేస్తారు. ఇక్కడ ఇన్ కెమిస్ట్రీ ల్యాబ్స్, కెమిస్ట్రీలో రియాక్షన్స్ని అబ్జర్వ్ చేస్తారు కదా, రియాక్షన్ బిట్వీన్ ద టూ కెమికల్స్ వీఆర్ అబ్జర్వింగ్ ఇన్ ద కెమిస్ట్రీ ల్యాబ్స్. ఈ కెమిస్ట్రీ ల్యాబ్స్లో పర్టికులర్గా టైట్రేషన్ రియాక్షన్స్ అని ఉంటాయి. అంటే ఒక రెండు రియాక్షన్ లిక్విడ్స్ని మిక్స్ చేస్తూ ఉంటే ఒక పర్టికులర్ అమౌంట్ దగ్గర మనకి ఏమవుతుంది అంటే ఒక కలర్ చేంజ్ అనేది అబ్జర్వ్ చేస్తాం, లేదా ఒక సాలిడ్ కాంపౌండ్ అని అబ్జర్వ్ చేస్తాం. ఆ సాలిడ్ చేంజ్ లేదా కలర్ చేంజ్ ఏ రిక్వైర్డ్ అమౌంట్ దగ్గర వస్తుంది అనేది చెక్ చేయడం కోసం చేసే ఒక రియాక్షన్నే టైట్రేషన్స్ అనేసి అంటారు. టైట్రేషన్స్ అంటే ఏం లేదు, ఒక లిక్విడ్కి ఇంకొక లిక్విడ్ని మిక్స్ చేయడం విత్ ద కాన్స్టెంట్ స్టిరింగ్. ఒక దాన్ని డ్రాప్ వైజ్గా ఒక లిక్విడ్కి ఇంకొక లిక్విడ్ని యాడ్ చేస్తూ కాన్స్టెంట్గా స్టిర్ చేయడం, అంటే షేక్ చేస్తూ ఉంటే దాన్ని టైట్రేషన్ అంటారు. ఇలాంటి టైట్రేషన్ రియాక్షన్స్లో కెమిస్ట్రీ ల్యాబ్స్లో బ్యూరెట్ అనేది వాల్యూమ్ ఆఫ్ లిక్విడ్స్ని మెజర్ చేయడం కోసం, వాల్యూమ్ ఆఫ్ లిక్విడ్ కాదు ఇక్కడ వాల్యూమ్ ఆఫ్ డిశ్చార్జ్డ్ లిక్విడ్ని మెజర్ చేయడం కోసం యూజ్ చేస్తారు. డిశ్చార్జ్డ్ లిక్విడ్స్, డిశ్చార్జ్డ్ లిక్విడ్ అంటే దాని నుంచి బయటకు వచ్చినటువంటి, డిశ్చార్జ్మెంట్ మీన్స్ లివింగ్ అవుట్ ఆర్ కమింగ్ అవుట్. సో బయటకు వచ్చే లిక్విడ్ యొక్క వాల్యూమ్ని మెజర్ చేయడానికి యూజ్ చేస్తారు. విచ్ ఈస్ చూడడానికి ఎలా ఉంటుందంటే అమ్మా, ఇది ఇట్ హ్యాస్ ఎ లాంగ్ స్టెమ్, సిలిండ్రికల్ షేప్లో ఒక గ్లాస్ ట్యూబ్ అనేది, ఒక లాంగ్ ట్యూబ్ అనేది ఉంటుంది. అండ్ ఈ కింద మనకు ఒక కార్క్ అరేంజ్మెంట్ అనేది ఉంటుంది, నాజల్ అండ్ ఇక్కడ కార్క్ అనేది ఉంటుంది. ఓకే, దెన్ మనకి ఇక్కడ ఇది 100 ఎంఎల్ అవైలబుల్ ఉంటుంది. మీరు డిశ్చార్జ్ లిక్విడ్ అంటే ఏ లిక్విడ్ని అయితే ఇంకొక లిక్విడ్ మిక్స్ చేయాలనుకుంటున్నారో దాన్ని ఈ బ్యూరెట్లో తీసుకుంటారు. ప్రాసెస్ చెప్తున్నటువంటి టైట్రేషన్ అంటే, ఫర్ ఎగ్జాంపుల్ ఇది 100 ఎంఎల్ కాబట్టి ఇక్కడ ఎంత ఉంటుంది, హాఫ్ ఇది 50 ఉంటుంది, ఇట్ ఈస్ 1 ఎంఎల్. మధ్యలో 1, 2, 3, 4, 5 ఆర్ 10
पिंक कलर अने बीकर अबर्व आफ्टर अबर्विंग द पिंक कलर ऐम क्लोज द टैप इक इमीडियट पिंक कलर लागे टैप क्लोज इप्ड हंड्रेड दस्ता मार्क वरक वो अंत इध नई एम अटे एंत एम एल आफ वै अने केमिकल एक्स तो रियाक्ट टेन एम एल की एंत एम एल का वै टेन एम एल कावाली इला मन की डिस्चार्ज अमौंट आफ లిక్విడ్ వాల్యూమ్ ఆఫ్ లిక్విడ్స్ ని బ్యూరెట్స్ హెల్ప్ తో మనం ఫైండ్ అవుట్ చేస్తాము ఇన్ కెమిస్ట్రీ ల్యాబ్స్ అండ్ ఇన్ ద టైట్రేషన్ రియాక్షన్స్ దీని దిస్ ఇస్ ఆల్సో ద డివైస్ యూజ్డ్ టు మెజర్ ది వాల్యూమ్ ఆఫ్ లిక్విడ్ ఇన్ ద స్పెషల్ కండిషన్ ఏంటా స్పెషల్ కండిషన్ అంటే టైట్రేషన్ రియాక్షన్స్ ఇన్ ద కెమిస్ట్రీ ల్యాబొరేటరీ టు ఫైండ్ ద డిశ్చార్జ్డ్ లిక్విడ్ ఫ్రమ్ ద బ్యూరెట్ ఓకే హైయర్ క్లాసెస్ లో చూస్తారు కదా మీరు అండ్ ద లాస్ట్ డివైస్ విచ్ ఇస్ పిపెట్ అమ్మ పిపెట్ ఓన్లీ పిపెట్ మనకి విచ్ ఇస్ ద సెన్సిటివ్ డివైస్ అని చెప్పొచ్చు సెన్సిటివ్ డివైస్ యూజ్డ్ టు మెజర్ వాల్యూమ్ ఆఫ్ లిక్విడ్ సెన్సిటివ్ అని ఎందుకు అంటాం అంటే ఇది మనం వెరీ లో వాల్యూమ్స్ చెప్పొచ్చు అన్నమాట అబ్సల్యూట్ లో వాల్యూమ్ ఆఫ్ లిక్విడ్స్ ని మనం ఈ పిపెట్ హెల్ప్ తో చెప్పొచ్చు లో వాల్యూమ్ ఆఫ్ లిక్విడ్స్ దీన్ని ఎక్కడ యూజ్ చేస్తారు అంటే డయాగ్నోస్టిక్ సెంటర్స్లో కావచ్చు లేదా కెమిస్ట్రీ ల్యాబొరేటరీస్లో కావచ్చు వెరీ లో వాల్యూమ్ ఆఫ్ లిక్విడ్ వెరీ చాలా చాలా తక్కువ వాల్యూమ్ ఆఫ్ లిక్విడ్ 1 ml 0.5 ml ఈవెన్ మైక్రాన్స్లో కూడా మనం ఈ వాల్యూమ్స్ని లిక్విడ్స్ యొక్క వాల్యూమ్స్ని మెజర్ చేయడానికి ఈ ఇవేమీ మనకి హెల్ప్ అవ్వవు అక్కడ మనం పిపెట్స్ యూజ్ చేస్తాము కెమిస్ట్రీ ల్యాబ్లో అయితే మీకు 10 ml అండ్ 20 ml పిపెట్స్ ఉంటాయి చూడడానికి ఎలా ఉంటాయి అంటే మీకు ఎలా ఉంటాయమ్మా ఒక బల్బ్ ఉంటుంది అండ్ ఒక నేరో ట్యూబ్ ఉంటుంది ఇక్కడ 10 ml అని ఉంటే అది 10 ml పిపెట్ అండ్ 20 ml అని ఉంటే 20 ml పిపెట్ ఇక డౌట్ అవ్వచ్చు మీకు 10 ml 20 ml అనేది మనం మెజరింగ్ సిలిండర్తో కూడా చెప్పొచ్చు కదా సార్ అంటే చెప్పొచ్చు బట్ దెర్ ఈస్ ఎ ఎర్రర్ ఆ మెజరింగ్ సిలిండర్తో చెప్పే 10 ml ఆఫ్ 20 ml లిక్విడ్ వాల్యూమ్ సొల్యూషన్ ఈజ్ నాట్ యాక్యురేట్ అక్కడ మనకి 10 కంటే కొంచెం ఎక్కువగానే లేదా తక్కువగానే ఉంటుంది ఎందుకంటే మీరు ఒక వాటర్ యొక్క లెవెల్ అబ్జర్వ్ చేసేటప్పుడు ఇలా ఉండొచ్చు లేదా అది ఇలా ఉండొచ్చు కొన్ని ఫ్యూస్ దీన్ని లోవర్ మెనిస్కస్ అంటారు ఇది అప్పర్ మెనిస్కస్ అనేసి అంటారు కావాలంటే చూడండి ఒక ట్యూబ్లో మీరు వాటర్ని తీసుకుంటే వాటర్ లెవెల్ అనేది ఫ్లాట్గా ఉండదు సర్ఫేస్ అనేది ఐదర్ అప్పర్ మెనిస్కస్ ఉంటుంది లేదా లోవర్ మెనిస్కస్ ఉంటుంది మీరు ఈ మెనిస్కస్ని కంపేర్ చేశారనుకోండి వాల్యూమ్ పెరిగిపోతుంది ఈ మెనిస్కస్ కన్సిడర్ చేస్తే వాల్యూమ్ రిక్వైర్డ్ కంటే కూడా తగ్గుతుంది దీన్ని అబ్జర్వేషన్ ఎర్రర్ అనేసి అంటాం ఈ అబ్జర్వేషన్స్ ఎర్రర్స్ లేకుండా 10 ml 20 ml యాక్యురేట్గా మెజర్ చేయడం కోసం మనం పిపెట్స్ని యూజ్ చేస్తారు ఓకే ఇక్కడ ఒక ట్యూబ్ ఉంటుంది ఆ ట్యూబ్కి మనం ఒక ప్రెషర్ని అప్లై చేస్తే మన రిక్వైర్డ్ హైట్ వరకు లిక్విడ్ని తీసుకుంటే అదే మనకి 10 ml అయితే 10 ml అవుతుంది 20 ml వాల్యూమ్ ఆఫ్ లిక్విడ్ అయితే 20 ml ఆఫ్ వాల్యూమ్ ఆఫ్ లిక్విడ్ అవుతుంది అండ్ ఇంకా ప్రెషర్ అప్లై చేసి పనిచేసేటటువంటి మైక్రో పిపెట్స్ కూడా ఉంటాయి వాటిని డయాగ్నోస్టిక్ సెంటర్స్లో అంటే బ్లడ్ టెస్ట్ సెంటర్స్ ఉంటాయి కదా మనకి ఫీవర్ టెస్ట్ చేయడం కోసం బ్లడ్లో డిఫరెంట్ కౌంటింగ్స్ చేయడం కోసం మనకి హాస్పిటల్స్లో ఉంటాయి కదా అక్కడ మనకి యూజ్ చేస్తారనమాట అక్కడ కూడా వాటిని పిపెట్స్ అనేసి అంటారు 10 ml 20 ml ఉండదు మైక్రాన్స్లో ఈవెన్ మైక్రాన్స్లో కూడా మనం 5 μl 5 μl 10 μl అంత తక్కువ వాల్యూమ్స్ని కూడా మనం ఈ పిపెట్స్తో మెజర్ చేయవచ్చు దట్ ఈస్ వై ఇట్ ఈస్ కాల్డ్ వెరీ సెన్సిటివ్ అండ్ మోస్ట్ యాక్యురేట్ డివైస్ టు మెజర్ ది వాల్యూమ్ ఆఫ్ లిక్విడ్స్ ఓకే ఎక్కడ యూజ్ చేస్తారు వీటిని మోస్ట్ యాక్యురేట్
వాల్యూమ్స్ మనకి ఎక్కడైతే కావాలో ఆ కండిషన్లో మోస్ట్ యాక్యురేట్ వాల్యూమ్స్ మెజర్ చేయడం కోసం మనకి ఈ పిపెట్ అనేది అవసరం అవుతుంది. ఎక్కడ అంటే బ్లడ్ టెస్టింగ్లో, హ్యూమన్ బ్లడ్ టెస్టింగ్ ల్యాబ్స్ ఉంటాయి కదా, ఆ బ్లడ్ టెస్టింగ్ ల్యాబ్స్లో అండ్ కెమిస్ట్రీ ల్యాబ్స్లో వీటిని ఉపయోగిస్తారు. ఓకే, ఇక్కడ మనకి వెరీ యాక్యురేట్ వాల్యూమ్స్ అనేవి వస్తాయి. ఓకే, ఇలా మనం బై యూజింగ్ ద డిఫరెంట్ గ్లాస్ ఆర్ ప్లాస్టిక్ డివైజెస్ సచ్ యాజ్ మెజరింగ్ సిలిండర్, లీటర్ ఫ్లాస్క్, కోనికల్ ఫ్లాస్క్, బ్యూరేట్ అండ్ పిపెట్, వీ కెన్ మెజర్ ది వాల్యూమ్ ఆఫ్ లిక్విడ్స్. ఓకే, దిస్ ఈస్ ద వే టు ఫైండ్ ద వాల్యూమ్ ఆఫ్ లిక్విడ్. హోప్ యూ ఆల్ అండర్స్టాండ్. మీకు ఈ నేమ్స్ గుర్తుంటే చాలమ్మా. సో ఏ డివైజెస్తో మనం వాల్యూమ్స్ని మెజర్ చేస్తాం లిక్విడ్స్కి అనేది. ఓకే, సో థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ ద నెక్స్ట్ క్లాస్.